จะเป๋นบาปก่อหาตั๋วนายน้องเน่า แก๋งอ่อมนกและแก๋งแคนนกกกไม้กดกกนกก็เป๋นตี้พกนกเต้า กิ๋นมาแล้วนะ จะเป๋นบาปเป๋นบุญเกิดมาลุนเย้าบ่ฮู้ สูเป๋นปู่จะมาถามหลาน อย่างอี้ใผฮู้เหลือใผกั๋น บ่าเดี่ยวป้อหลานเปิ้นจะปิ๊ก ท่านผู้พันจะกลับแล้ว ขอบคุณ อาตุ๋ยนักๆ หลายๆ ก่อนตี้จะไปยังบ่แจ้งบนหั้น ท่านผู้พัน รางวัลมีจะเป๋นร้อยล้าน อย่างเชิญนั่งฮ้านเขาก็ยังบ่มา มันก็คือมาขายสบู่เลยนักขนาด สูเขามาทำบาปทำบุญ จันสวยมาเกิดลุนบ่ใจ้ฮู้อะหยัง ใผว่าปู่จะมาถามหลาน ทิพย์วันบ่ฮู้สักหน่อย ขอเต๊อะ ขอเต๊อะ ข้าเป๋นลูกเป๋นหลาน ข้าบ่ใจ้อาจ๋ารย์ บ่เกยเป๋นดานเป๋นน้อย ดีบ่ดีนี่ ฮู้ก็ดีบ่ดี อาจจะเป๋นบาปก่อนี่ จันสวยก็บ่ฮู้ อายุสังขารแท้ก็มีปานเลิมมาเป๋นอัลไซเมอร์ บ่มีความจ๋ำนา อายุโลก 43 ยังมีความจ๋ำเหลือลุงก่อนเน่อ เพราะคนเฒ่าละสมองมันบ่ดี คุณหมอว่าเป๋นอัลไซเมอร์ ไปถามหมู่ละอ่อนจั้งซอเต๊อะเน่อ ความฮู้เขาบ่เลอะ สมองเขาดี อันนั้นมันละอ่อนคนอื่นเนาะ อันนี้บ่จ้างเล่นเฟซเล่นไลน์ อันนี้จันสวยร่ำรวยเงินนัก สินนาทัพมันบ่เลอะเสียมอย่างความฮู้ปัญญาแต่งเอามาถาม จะเป๋นบาปเต้ากรรมเนาะก็นายน้องแก้ว ถ้าบ่มีเบ็ดก็บ่ได้ป๋า ถ้าบ่มีป๋าเบ็ดก็หายไปแล้ว และ ป้อนี่สุดยอด ขนาดเป๋นอัลไซเมอร์ใช่ไหม อ่ะเนาะ มันว่าคนจุ๊บปุ๊บใส่คนฉลาด จันสวยใค่อยากเพราะว่าหันของกิ๋น วันนี้มาซอห้ามตึงจายตึงญิง ก่อนจะสวย โอ้ย ท่านผู้พัน มันตึงบ่อิ่มต๊อง บ่าเดี่ยวได้แล้ว ขอบคุณ มามอบเป๋นของขวัญ โอ้โห คือลูกคือหลานเขาก็เป๋นละอ่อน ขอบคุณอาตุ๋ย บ่าละปี้ละน้อง ป้อนบ่าละกู้ซ้อน ที่ ขอหน้าบุญกุศลไปหาแม่ลำจวนเน่อ ขอหน้าบุญกุศลไปหาแม่สุคูลำจวนเน่อ จากผู้พัน สตางค์ 200 ของท่านผู้พัน ขอได้จักได้นำขึ้นสวงสวรรค์ ไปหาคุณน้าลำจวนแถมกำก๋ายเป๋นของลำว่าอั้น ขอหื้อได้เป๋นข้าวติ๊บข้าวจั๋น ส่งไปสู่สวรรค์ หื้อแม่หันอย่างนั้น สาธุ และนัง ล้วนจะขอขอบพระคุณใจ๋บุญทุกท่านตี้ออกจากบ้านก็มาป่อยป๋ากั๋นนา ตั้งนี้ขอสนุกสนานอายุยืนนานในมาวป๋ายร้อย ตี้ได้มาป่อยปู๋ป่อยป๋า ขอมีวาสนาก็บ่ใจ้น้อยๆ ขอขอบคุณป้อหนานป้อน้อย ขอบคุณจ้างจอยจ้างปี้จ้างซื้อ เอามาป่อยป๋าเปื้อบ่หื้อมันต๋าย อี่ป้อทองสายอายุยืนเหลือเก่า จากหนุ่มมาก็เป๋นคนเฒ่า จากคนเฒ่ามาก็มีปัญหา แต่ถ้ามาป่อยปู๋ ถ้าว่ามีป่อยป๋า บุญนักบุญหนา ถึงบ่ต๋ายจาตินี้ จีน นั่นแหละนะ วันนี้เฮาได้ป่อยป๋า ขอผาถนาได้ขึ้นจั๊นฟ้า เอ้ย ขอขอบคุณปี้น้องทั่วหน้า บ้านเปิ้นบ้านข้าได้มาร่วมกั๋น สมาคมสืบสานปี่ซอ จับใจ๋จับคอได้จัดก๋านจัดงาน เฮ้ย แม่กำโรงทานอาหาร สมาคมมาจ้อย มาชาพาโชคเสี่ยงโชคตวยกั๋น หมู่ลูกหมู่หลาน บ้านใก้ ทิพวรรณจันทร์สวย ลูกขอยกมือไหว้ ปี้น้องเหนือใต้ตี้มาฟังตึงหมด แต่นอศิลปินจ้างปี่จ้างซอ มันมีหลายแต๊นอ ขอบคุณทุกท่าน ขอหื้อสุขี ขอหื้อสุขา ตี้มาป่อยป๋าตวยกั๋นครั้งนี้ ได้บุญตึงซอ ได้บุญตึงปี่ มาวันนี้ก็สุขีสุขัง มาป่อยป๋าตี้ในมก ป่อยป๋าปกป๋าแต่นิ้นดำ นายนะขันหน้าหน้านาย จะต๋ายก็บ่ต๋าย จะวายก็ต้องรอด ตี้ได้มาป่อยปู ตี้ได้มาป่อยป๋า ครูบาเป๋นคนเริ่มต้นนะ ดีใจ๋ของเฮาเหลือล้น มีเริ่มต้นมันต้องมีป๋ายต่อ ตังบนมันก็ต้องมีดอก มันก็ต้องมีผล นาบุญกุศลได้ทุกคนทุกท่าน มีท่านนายกป้อครูจันตา อันนี้แล้วก็เป๋นเก๊า กราบนมัสการพระสงฆ์องค์เต้า คือเป๋นลูกเป๋นเต้าได้มาร่วมกั๋น จ้างซอเข้ามากั๋นนัก มาซอในวัดกั๋วบ่ม่วนบ่งาน อาเหย แม่กำปี้น้องคนฟัง ใผจะไปเล่า กราบนมัสการ สุพจน์ สุพจน์ ขอเชิญนิดหน่อยเนอะ พระเดชพระคุณ ถือว่าเป๋นบุญของจ้างปี้เต๊อะเจ้า บ่ว่าจ้างซอตึงคนป๋ายคนเก๊า ได้เป๋นลูกเป๋นเต้า ตุ๊ลุงตุ๊ปู่ ทุกคน บ่ว่าพระน้อย เติมบ่ว่าพระสงฆ์พระน้อย ขะโยมยังจ้วยกั๋นเป๋นหมู่ สุพจน์ เชียงดาว นี้เป๋นท่านรอง ขอหาป้อสายทองปรึกษาสักหน่อย โอ้ เจ้า เจ้า มีไหนอะ สุพจน์ สุรพจน์เนี่ยกะ ถามสุพจน์ใจ๋หาสักหน่อยอะ อี่ป้อน้อยมานั่งมองอะ ก็ว่าไอ้นายสุพจน์เป๋นตึง อบต. เป๋นตึงท่านรอง นอนะกะเจ้าต้านนาย ละอ่อนสมัยลวดลายเขาเก่ง เจ้า กะเดี๋ยวกู้นี้จะได้พักนะเต้าเนาะ นะกะ กู้จะได้ขึ้น พอถามสุพจน์ก็มีไหนเหียหนอ ใผจะมาซอต่อป้อครูเจ้าอะ อันนี้ก็ลุงถามกู้เก๊า เมื่อจะเจ้าเอื้องคำซอก่อน แถมมานายจ้างซอเปิดเลอะ 10 ป๋าย 100 ป๋าย ป่อยก้าท้องสายกับสาวน้อยห้างเหียว จ้างซอตึงเฮาตึงจี อันรุ่นดีๆ ก็มีหลายหลาย ขอยกมือสาปี้น้องจาวบ้าน ขึ้นมานั่งฮานไปเล่าหน้าจากควัน จะขอสูมา จะขอสูมอก ตันวันตกวันออกได้มาร่วมงาน อาเหย แม่กำกำเดียวก็ฟังจ้างซอกู้ใหม่ ขอปรึกษาท่านรองสุพจน์หน่อยนะครับ ขอเชิญท่านสุพจน์มานี่กำนะครับ จ้างซอกู้นี้จันทร์สวยทิพวรรณ ครับ คนสุพจน์ กับไอ้สายทองเสมิงน้อย ขอเป๋นข้าวตอกดอกไม้ ขอยกมือไหว้ได้เอาป๋ามาป่อย แถมกำ ใผซื้อบัตรได้รางวัล ไปลืมเอาหางบัตรนั้นไปแจก รองสุพจน์ก็ขัวเฮาหื้อหมอง ขอยั้งกิ๋นข้าวตอนหื้อมันอิ่มเปี้ยง เจ้า กู้นี้จะยั้งนะเจ้าเนาะ แถมกู้จะขึ้น ท่านรองว่าจะได้เจ้า จะซอวันนะค่ำอะ มันก็ตึงกะบ่าเสี้ยง ยั้งกิ๋นหมากกิ๋นเมี่ยง กะไปกิ๋นก๋วยเตี๋ยว เจ้า จ้างซอเปิ้นก็มีจัดนัก เปิ้นจะว่าเฮามักลู่ซอคนเดียว หนุ่ยเนี่ยกะเจ้าต้านหนุ่ย หื้อแม่เลี้ยงสวยเจ้าของสบู่ เป๋นคนโก่งเนี่ย ขอบคุณเจ้า กำเดียวไอ้ ป้อจะไปกิ๋นก๋วยเตี๋ยว กำเดียวเปลี่ยนกั๋นเนาะเจ้า จั้งซอตังฝ่ายหลาย จึงตั้งเก๊า จึงหนุ่ม จึงเฒ่า แต่อ้ายหนุ่มเหลือเปิ้น นอนนายป้ออายุเหลือน้อย คืออี่ป้อทองสาย ขอตังหลายสวัสดีมีโชค เลย ว้า ขอบคุณนักๆ นะเจ้า ตอนนี้ทิพวรรณ จันทร์สวยกับป้อครูสายทองนะเจ้า หรือว่าแซมซูซ่านะเจ้าเนาะ หมดยกนี้ เดี๋ยวเฮาปะกับพิธีกรของเฮา ว่าจ้างซอกู้ต่อไปจะปะกับใผ วันนี้บ่ต้องไปไหน แล้วไปฟั่งปิ๊กบ้านเตื้อนะเจ้า ทำบุญกั๋นนะเจ้าเนาะ ไปซื้อบัตรตังปู๊นเน่อนะเจ้า ซื้อบัตรตังปู๊นแล้วจะมีหางบัตร แล้วก็จับรางวัลตวย ตังนี้มีมัจฉาพาโชคนะเจ้า ทิพวรรณ จันทร์สวยกับป้อครูสายทองกับจ้าง